Hi, vain hian in Wales ka kal dona zatea ka pam pu dona mim lo mi khwal dona ta chuan hei ka kal da tur kha 1218 nia karin ang ka theng ma awa nei thak te uzok in achan chu platform te le engkim kala kal ngai ruang salama ka fe dua kal ma ta chei do chuan an tiama se shot la information kala pek to fang in te information pek ang thapa kal ka du ta tiang chuan in ka ngak ta ni cha hei midang po hian an kal na tur an chang thu pa zin tu ren tam khok mai a vein nimin kha kuin a kal ni ania nia en po ni sela mitam tak in an tuar em em hai tu na hian mitam tak zin tu fal zin tu ran ya hengi Paddington station ya platform tam em em ni platform 1 2 3 4 5 6 7 8 9 10 so a kal zela so pasari te polo mani tu tiang chuan mitam tak hi zin tu ran oma chu mi zinga chuan ka tel ve do na hi kan kal dan tur kha alo in ziak pe ka ta khian bo ta khian a timing aron da chuak anga chuta zel chong kangkal don tina ni chu engpon ni sela hei mitam tak an lo lakala e ka kal ma in jin tur te mitam tak an oma an phu mur mur hi ni ngot mai ni an tam kop mai ki chakla ma te po khian an oma kung la pa kan mu a chuan he la ya why out the oma so lai tang son in underground a chu khaboka chuan a chunga khian cafeteria ti te e le in a theina te om ta a nuaya om boka yang chuan helai station hi Paddington station ania apui apui khop mai he po hi a station re ya apui de ofek ani king cross te pokha pui takani international anga ni helai tang hi ani ni tho airport hi mini som panga chau ning ka hia yang chuan kan theng thei ni chu a ro pui a chak khop mai train chuan train po chang kang bok chuan helai ya hi ani train thar antlan tir boka chu chu queen ming cho in nan siam bokani ro pui dewan helai thilan ti cha an organize tha he an lo phai do ak to lo trainee ya kal ranga dar kar ti yan minit ni ni kala cho ban chuan ha an kal zo zo ranga than san ron kal je boka station ni alu ne ram mai ni hey ni chin lok khan kan phai do ka ma se tun kan lok khat le thuk to mai a chan chuan thil jiak kan changa hei hi tuna pading to ni a train kha platform number 310 ron kon che khan ta hiang kan luta chota kan lu cha sa sa kan in tlara ge ta so kan kal ta ni hian he la hiang kan kalanga he la so kan tho kai kan train chon na tur chu lo ni ta pakat pa ni pathum pali panga paruk pasari pariat pa kwa sam sa ta kal phei jel poka chong ke ni platform he hi wells kal tur ni a wells a gardifa gardi fa ka thak don ani chu ka train tha chuan gardi fa chuan train kan thak anga hi hi kan chuan tu ni kan ron ta lang lok ani ka chuan na tur kha o hi hi ka chuan na tur ania kan lut pe ange he ti dai kan lo nia hi hi ti jan lo in hong wa ta hian luggage ko ta ti do na hi jan luggage da na pon lo da thapa ka chuan ang kala ron dang hi hi kan chuan na tur chuan ni an nom ve don tu gardi fa ti jan ka thak don ani gardi thing he yang chuan ani chan he he mi pon lo local me jela thun pai chu ui te pon king ta yan do kan am thep ma ta po yan am so na so thun mo phone ma kan he yan father na yan kartif ka thenga kartif pa yang ka train chon na tu ka tha ka nga ya ka chon na kha tu la yan ya he nung a pon la ron chu chap chap pa he hi kartif central ti chu ani wells ram mo ta chuan he ta tang hian ka kal leng station danga Cardiff di jiang takin kan la ni di station ni a train station di Wells Wells ram ani to a Cardiff tun ma kan driving in ka kala ma se ni ani kan tiang thing tlang de re ang o train yang kala kal ni lo ka pai khat kal na ni sang ka zuka sam kwa le pa nga ning ka khia ka kan kan wa kal to a car di fi driving in ana ka tlang ka thar le ti a ti ta rang ya ing ka kal na tu ka thim to da sa pa ni Well, it's not training. So many times I'm not attending.
ยานก็เช่นนั่นตัวละเมสเซอร์ที่สถานีจุดเช่นตัวนั้นเรายานจะเตียนมินเราลำตัวนั่นเองดีปุ่นลำมาส่งสกุลนุ่มนี่เตียนลำนี้นี่อ่ะยันสุดตอนที่อ่ะตัวนั้นยานสถานีก็เช่นอ่ะที่ภาษาลานี่ฉันให้สกุลนุ่มปั้นเราอ้อมสับสับบอกกันถ้าเราพิวัยเอาตั้งยังอันหวังเฟซิมใช่ไหมเล่มินลอนดอนนัชงาฮันกัลตากาชวนคิดกลางอังเจวังไงนี่โซโซลูนี่เบล่าเอ้ไลโซมาตลอดกันละโออารอนอารอนบายบายอารอนบายบายเฮียเฮียเฮียเตะจนนี่เอ้มินลงมัวกาลายานัสต็อปเทียนเอ้มาตลอดจีบันไอ้นัลเวียโอ้นั่นละตุกโลมาสวิตต์ปีมอเตอร์ค่ะเด็กคนนั้นนั่นลุทิมัยมีลุทิมิตรอโอ้เฮียสเตียมอเตอร์นั่นตอกินมินลงหัวกาตุนายันมาอินหลวงเนี่ยอยากขนมโตโดนะเอ้วันนี้ข้าลุตุกกรมตั้มตักนัวเฮียอาร์มีพุ่ยติงอะไรนี่โตอ่ะคอร์ปอเรลเตะอะไรนี่โตตัวช่วงมินัวโอ้มอเตอร์เนี่ยเอ้เฮียอินันหลวงโตบอกเนี่ยอินามินเซนตีร์โดนะรูปุยกับที่ลุตุตัวเฮียนินบริจนะที่เคมีสักเอากันตัวมาปัจจุบันเนี่ยกันช่วงแม่กันเลยช่วงนินนักการนี่เวลากันจู่มังงะช่วงนินกันรถเล่นเลยงะจากโปรแกรมนี้เราฟิลสักเล็กตอนนี้เนี่ยช่วงนี้เลยสุดท้ายน้องนักข่าวมิงค่ะเซนเอธันเซนเอธันจะงินกันช่วงกันตระตัวนายนทราฟิกกันอามาทราฟิกตั้มเสียเฮียอันนี้ไซส์เซนทัวไม่ตระนวมโดนแล้วไหมไอ้ตัวนายันแลนด์สเคปมอยล์ตุกอาตะการันตลานะสเตนเนี่ยกันเราสวยแม่กะกันวิดีโอเอ็นตูเต็นกันลวกโดนันเทียโอ้อะไรตัวไอ้ข้านั้นเรารุยโดนะช่วงกันฟิล์มคุระอะมอยล์ไลโปดวงอินกันละเทียแล้ววันนี้กงเอร์ช่วงจังกาขบไม่เฮจ่าเตโปขัดเทียมขบไม่ขัดเปอร์เปอร์ต่อไม่นองนั่นตุกกงไล่ตะกวนอีนังแดงเดียวเลยคงอินคาร์อินันเนดีโซ่ที่เดียนสัตย์ยมตรอจนน้ำมันนิโมเรสเฮาสังเดียวเร็วโอ้บาร์ที่เบลเตมุงจูน้องไม่ต้องการเนี่ยไอ้ตัวนายันเวลส์กันออกมาหุ่นทรังทรังดอทรังทรังแมคโดนัลด์เตปอโลออกมาจุดตาเองนี่ดีไซเนอร์เอาท์เล็ตเต้โฮมเบสเต้เองกี่มาโลออกมากันมาเหมาะกันเลยโดนในตัวนายันลายันเทฟเฟลไทม์มอเองมออันนี้มออ๋ออะไรล่ะที่จะอ๋อกระเช้าตกลงวะอันนี้จริงจริงอันนี้รีฟอร์มอ่ะที่ชวนมีกันเมลเชียตีซีบิเลียนอ่ะเฮียนขนาดเฮียนมออืมคนคนฟีสเด็กสีนะตัวนายันเฟดรอลปะมาจะเตียนเอ้มินเลนชอบวิดโดนะเป็นรถขับอภัยดูแล้ววะขัดปะมินอัตุนโดนันนี่อาการละที่อันละเสียไฟฟังมาให้ปัจจิมีอะไรกันโดนเตียมินเราดวดเอ็มมอเตอร์ไฟตะกินันเตียเป็นรถเตียนทุนขัดเลยเวกังอ่ะดูโตขึ้นมินแลนปุยเลยโดนันนี่โอเลยเฮ้ยตัวนายฮิอันินเบรีไอแลนด์อ่ะกันกันโดนะสเตียนอาอมน้ำมุนเวลส์อ่ะมินอินไวต์อังินกับกัลลาฮันฮิอันินมินดูสักะปัจจุบันบริไอเลนักช่วยยังเช่ก็มีความเท่าเรื่องนี้ก็ช่วยนะที่นี่ที่ให้มินกลับไปดูนะจะเที่ยวเฟลท์ให้ครับไม่มินดูสักะหาหุ่นกตานารอนินเป็นนะสั่งเลยอีกก็ลองตักซักจะตันนี่แล้วปันอะไรตั้มตักเองมาละสมังที่พกอะไรเงี้ยนี่ Welcome to Berry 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 More Berry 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 Let's say ยิบยากินเอ๊ะล่ะก็ยิบยากินมาช่วยนับเพียร์ให้เราบุกก็คัลส่วนอันการพักที่เราฟังการจ้องชุกไปปนชุกกันอีตรอใช่ครับชุกไปต้องคู่เทรนแล้วคัลจุยเราอันเล็กๆโอ้เทรนอ่ะคัลจุยอันขวดเตะเร็วนี่ตัวนี้เป็นบริไอแลนด์กันเชิงตัวให้จะเตือนมินทรอยกันมอเตอร์ฮีกันหันปลาขังอากูคนห่วงควานมักลุกตัวตุยกูอัปโปลาอุกัดมาอ่ะโอ้อันนุตลัดไม่ตุยคู่ตามแห่งกันหนึ่งเราอันลุงเตะยมอยเอ็มเอ็มเซียจวนสไลส์สบาริไอแลนด์ที่คานียากันวักกะลโซจิอาเฮตุนาฮิอัน
เซนบุระตุยปุยก็มาเฮียนเฮงกันเฮลัยฮีตุยเฮียนอรุณจิมทีนะเฮลัยฮีตุนาเฮียนคู่หลายคนกังขาเฮียฮีตุนาเฮียนไฮไตตอรุณนิโดนะอรุณเองเราอรุณจิมเล็กเวกตอนนี้เฮงไล่ส่งเฮียตุนาตุยจิมนะจินจุคูอินมงาตุยปออะไรสินเวกคู่แต่ข้าอันไฮไตเล็กโลไตต่อมทีนะตุนฮีโลไตตเนียอรุณไฮไตเฉาโดนะนี่เฮ้ยตุยันกลิ้งเก่งกงไหมเฮ้ยโอ้อันนวมต๊บเฮ้ยชุดลุงจังเดี๋ยวหูนมกระเทียมโอ้เดี๋ยวฮีอ่ะหูนมลุงหันหลอนแต่เฮ้ยนวมกระเทียมจีอันลุงฮีมักดุมตัวกุยล่างโอ้กุยล่างชุดไม่หลไม่หลังชุดได้ยังลงเตะใช่ไหมบัวบัวชุดได้ขี้ขี้โมเอ้โอ้อันนี้โมเอออันติดใจเฮลัยมุนะเอ็นจอยนั่นเดินเราเสียมิตรอแต่บาลูฮินเอาปังตาจนนมดานตัวอีใครกันเอาเป็นไล่หนีเชิดเราหันเจงไปดีละเอ้คู่ปุ้ยจึงปนันฟาเต้นตีปุ้ยนี่คู่อ่ะจะเต้นนมเสียกันกันเท่ๆไหมเฮ้ยละเฮียนอ่ะข้าแต่กันละแบงชื่ออะไรตรออันนมเสียที่ให้เซนเซนบิชเนียมั้งโอ้ค่ะค่ะค่ะ ready เอาเฉาโดนเฉาโดนเนี่ยเด็กยังเฟลกินเนี่ยตุ้ยเอ็นเตเอ็นเตค่ะค่ะเราเฉาโดนเราสร้างเฉาโดนต้นนั่นเองจ้ะฮะจ้ะบ้านจ้านี่ตะกี้นะจ้ะที่ไรที่เราจิ้มโดนนั่นเองฮะจ้ะตุ้ยไฮไตเลยโลไตอันนี้ตุ้ยที่โลไตตัวนี้เราไฮไตโดนตุ้ยที่กระหม่อมเทียนที่ไรกันหอมเทียนแต่ละเทียนเราจิ้มเฉาโดนนะจ้ะตุ้ยมาจ้ะนี่เห็นจุดการะเทียนนี่เฉ่งโกลเตอันเราขดทีนั่นเองจ้ะมาเลยเป็นบาลูนี่หนวมนี่ใช่ไหมเด็กค่ะอยากได้หนวมมันจะสาวๆอะไรอ่ะค่ะรอนพัดเจ็บต่อใครมัวอ่ะยันให้ถือถือแต่ก็รอนก็ให้เรารอนเข่งตีรอนเส้นเด็ดรอรอนอ่ะคันหนึ่งเรานักตรูอืมอืมรอนเข่งตีอะไรนี่จุดบางจุดนี่อันหนวมเนี่ยมาเราจะตุยที่อับปอลหรือว่าให้มักกะตินาเนี่ยบาลูร้องที่นักละก็อินบอลชักลงขัด Thank you ตุยที่รอนสร้างตัวตลกกันเชียงคันจะสู้ทหารมาสู้ลุงก็ชวนนักพกฮะลุงก็ชวนนักไฮรันชิมตัวนี้ซะส่วนจริงการสลายลุงอ่ะส่วนกระดิ่งคันเนี่ยตัวนายเฮนรันชิมตัวไอ้เหล่าเตะเฮ่ลายเฮนรันทั้งโชว์ตัวนี้ชัวตอนนี้อะไรกันตามกันจูข้าสู้รันลีตาจูตันเลียบตัวเฮ่ชูอะไรกันตาสู้ฮันจักเวทเวทครับไม่หนัวมุ้งตั้งมาสักตัวแล้วสอบบ๊อบบ๊อบเทกับมันเอ้ยมอยตุ๊กสอลงเรียนแล้วก็ลูกก็ตัวยันดำตัวตัวน่าชวนให้อาหมูนมตกไม่ใช่ไม่รอดชุกใส่ตรงข้างนั่นละพอลหรอวะสอสอแต่สออันอินทรานเซียกเลยตัวอาอุ้มเลยตัวนี้อาคาจักครบไม่หนัวมีชวนอุ้มผัดแจ็บอุ้มผัดตาเอ๊ะเอ๊ะอันอินสุเอ็มหลงวะเอ้ยเฮ้ยจะเตะซ้ายนี่สมัยโอ้ตัวนายยันกงตุงอ่ะกันโหลำมันอีตัวที่ยันเห็นลายยันปาร์กิ้งเฟลไฟตักอินเราอมเลียยังมาอัดสัตว์น้ำเลบินปาเล่สับปะเล่เฮ้ยตัวนั้นจะเตะเนี่ยกันอินบูกานัวมันตกเอ้ยใครใครใครอ่านัวมันนี่จวนเฮติซองโอ้เฮ้ยตัวนายยันจัดเต้นเองอินบุกหน้ากันออกมาเอ้เอสเทนทำเต้แล้วกันลูกน่ะจัดเต้นนั่นดุโตกินอะไรนะอินบุกตีร์ดอนนั่นนี่อันโคมเวลังอันปั่นนี่นะอินโคมงาโออันหันอินบุกเวลังอันนัวมาปฏิโดนขายเอ้ขายเอ้ขาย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 อาวิร์จินีฮีโอเอ้ขายพนวมเอ็มอันนัวแล้วตึกถ่ายถ่ายตั้งกันกันเหลียงตัวน่ะจวนโอ้ตั้งใจอ่ะโอ้เลย one two three ตีละนะ two three โอ้ว้าเย้ฮูเร่เย้
za ten min pot virani tu na yan o e ka yan ti virsin te lok ka kan ti virlok te e e ta kon o ti khan e e lu hai du don ni e po hi anung zong chon lu hai du don ni khatro o anung lo zong ai hei za ten min pot virchar chara o hei tu na hanani po lo kalta eng mo ka ngam tan chan ta hian kan uai to thung pakhat ka chulu hai du e mai o lu hai kha chuka pei lo chi nia na hei ti hian 1 2 3 wow wow e kai nau pang kan nau hei tu na chuan jate a e min mi khwal tu kha ka kal san to do na hei e kan station thlengin min ron thla le do na เอ้ลายเฮียนกะละเกเซตละมาออกมาคาคากระหัดขอรังอาติชวนอันนี้เฮียเอ้ลายตระเฮียนมินกัลเซนตองาขี้ลายอ่ะกะล้อมตักเซตจะตอนนี้ลวงตะมินเราอมละประเทียนมัลสมนะเราดงเซลังเจอกะล้อมลุดตุกเกเอ้ยนู่เราเซนหุน่ะกันรอนเล่นกะล้อมรอนจินเหลียงอ่ะชวนนังนี่จะไปเราสินังโอ้ผัดเล่โอเล่ให้ตุนัดชวนอินstation a kanom le to a zaten friday tang khan min mi khwala zan ni abula kariya ka nuam kan ti khop maya kan in kom na te po uti pa te kan ron da to ami lo thir saklomani ti te kan thria kan lom em ema hei tu na chong ka kalsan le angai ta he mun atang hian ing tik nge a life in kan in ton leng te ro ga selawani hi e nge ni army a ten lo om to bang hian service an nia e kwal kwal thin an nia tin heng lai han train hi a timing khop maya chuwang chuanin heta tang hian gardifa ka kalang gardif ka chuka nga gardifa tang khanin ka train hi ka change sanga chuan london hi daruk le achan veya ka thleng don ani chu so hi tu khop mai tro ri ve re ulto gardif hi wealth capital ania oh gardif hi wealth capital ania gardif hi ka kal to a chuanin ei ka pai khat kal dan ni helai hi land tweet measure denia helai hi an wealth strong hi mak khop mai tia mahar khop mai ke information ki wealth strong ki han lam sin te information ti na ke we that gibodi gibodet gibod hartro strong hi hare we mai ni chawa chanin til sap strong ta wel so khan in i an lo chwa khan sap strong khamin zir ti da izok se min pe da izok se thatur khan ya an ti khalo lu ko in se zate chunga ka lo ma ha ka lo na in ka che pa athian zara kan damanga kan lain mule ze lang ti kha ka soi du a zate le We love you too, the song song in Safai, chunga kan lom. Thank you so much everyone. Sing nan kam hi nge he, mai hai tu nan pading ton ka thang to. Train chon khan hi le la ba kal phe le tu ten ni ta he bi ba ni ho. Chuang kan chuak kai lo chang phe le thu ani ti phe mi sing an tam ani ba in chu. Wale tuna chuan London katleng le ta a kati zong kha tun truma kazin na Wales katlo na zate a Friday Saturday min lo mi khuala a chunga kalom tak zeta video min lo thlir sak tu ta zong zong le ka channel min lo saka min lo subscribe pa min lo like saka min lo comment tu te in zawai chunga lom thu kasoya next video a video dang karon dali anga min la subscribe lo te in nomani chuan khong ai takin min lo subscribe zel turin le bells kha in lo me chuan notification in lo mu zelang kan ti tong khan kan channel 13 lo thir zel don nia in zawai in lal pan mal som vek chauro se